얘도 좀 그런 거 풀리는 것도 싫어해. 얘도 좀 보여주는 거 중요하고. 근데 그게 몹시 못하더라고. 걔랑 같이 커서도 교사도 좋았고, 그 다음에 내가 토요일 날이 언제 나가 이렇게 오고, 어떻게 그렇게 오고 끝이야. 그게 일주일 상간에 다 이루어졌던 거야. 그러고서는 저는 한 토가 없었어. 의사까지 이렇게 저기 아주 7년 그렇게 해서 제가 2개국을 한번 제 자산인 걸로 완전 자산이지. 근데 그러지 마라. 나 없는 거 보니. 애 둘이야. 한번 그거 하는 사람 아들이야. 그 여자도 엄청 많은데. 기분 싸면 되지. 미안하다. 미안해. 지금 F18이네. 56, EF 타이푼, 그 다음에 F18. 지금 이렇게 나왔잖아요. 이거가. 모든 창문을 다 씻고 난 다음에 안방으로도 이렇게 문 넘어 시간한 다음에 엄마만 베란다에 이렇게 넣어줘서 문을 잠가요. 그럼 투명한 유리벽을 하나에 두고